အားလုံးပဲမင်္ဂလာပါရှင်ဇော်ရီ channel အနေနဲ့ပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်နော်ကျွန်တော်ရဲ့ channel အနေနဲ့နေစနေတိုင်းမှာတော့စိတ်ဝင်စားဖို့ကောင်းတဲ့ဆက်လက်ကြောင်းရာတွေကိုပြောပြလို့တင်ဆက်ပေးနေရပဲဖြစ်ပါတယ်ဒီကလေးမှဆိုရင်တော့အသက်73နှစ်နဲ့ထောင်ကျတဲ့မင်္ဂလေးဆိုတဲ့ဇလန်ကားတစ်ပုဒ်ကိုအားလုံးနားဆက်ဖို့အတွက်အစအနေစုံတိုင်းထောက်လို့တင်ဆက်ပေးကြပါမယ်နော်ဒီဇလန်ကြောင်းရာနေနာမရှိခင်မှာတော့ထိုးစက်တိုင်းမှာကျမတို့ရဲ့ channel ကို like and subscribe လေးလောက်တော့ပေးပြီးတော့ဘေးနားမြင်တွေ့ရတဲ့ notify ခေါင်းကိုလည်းတစ်ချက်လောက်ဖွင့်ပြီးအားပေးကြပါအောင်နော်အားလုံးကိုစစ်စစ်တမားတယ်ကျွန်တော်တို့ထောက်မှုတွေတာဝန်မှုကြရင်တခါတရံအမျိုးသမီးဆောင်တွေကိုဝင်ရတတ်တယ်တခါတရံဆိုတာဟာအမျိုးသမီးဆောင်တွေမှာတာဝန်မှုတာဝန်ချက်ရှိရမို့နေ့စဉ်ဝင်ဖို့မလိုဘူးအရေးပေါ်လူနာကိစ္စတွေမှာသာအမျိုးသားဆင်ရဝန်ခေါ်စေမှုနဲ့ကျွန်တော်တို့တာဝန်မှုတွေစုပေါင်းဝင်ရောက်ရကြမှာအမျိုးသမီးအချုပ်ဆောင်မှာဘူဒကားကြီးရဲ့ဖက်ဖက်မှာတော့ကန့်နေလို့ထောက်ကြဆောင်ဟောင်းဘူဒကားကြီးရဲ့ညာဘက်ခက်လက်လက်မှာရှိတယ်။နှစ်ဆောင်စလုံးကိုအပြင်းလူမမြင်စေဖို့သူ့ပြောင်းနဲ့၎င်းအောက်တတိုင်းဖြစ်၎င်းအလောက်ကရနေ။ဒါကြောင့်၎င်းအဆောင်နဲ့ကျွန်တော်တို့တစ်ခါတည်းရရှောင်းရင်တော့အသက်ရှူမင်မဝခြင်းအနံ့ပေါင်းဆောင်နဲ့မိုးချက်လှပေးတယ်။ကျွန်တော်ရဲ့အမျိုးသမီးထာမှုဒေါခင်များကျွယ်ဖြစ်တယ်အဆောင်မှုလည်းဖြစ်တယ်သူကအမျိုးသမီးအချုပ်ဆောင်နဲ့ထောင်ကျဆောင်အလုံးရဲ့အဆောင်မှုဒါကြောင့်တစ်ခါတည်းကမှအမျိုးသမီးအချုပ်ဘူးထောင်ကျသူတွေအကြောင်းကိုသူကကျွန်တော်ကိုပြောပြတယ်သူပြောပြတဲ့တယောက်ကတော့ဝိုင်းစိတ်မှာပါအရွယ်မရသေးပေလူလေးကိုတတ်မှုနဲ့ထောင်ကျလာသူကရင်မာလေးအကြောင်းပါတနေ့ည9နာရီခွဲခန့်ကျွန်တော်တို့အပြင်ပတ်ကင်းတာဝန်ထမ်းဆောင်လို့ထောင်ထဲကိုပြန်ဝင်ပြီးမင်းကြီးမှာအနာရှူရင်နဲ့ရင်နွေးချမ်းတောက်နေစဉ်တယ်လီဖုန်းကဝင်လာတယ်။ဘူဒကားကြီးရောက်ဖြစ်တယ်။တာဝန်မှုဆရာအမျိုးသမီးထောင်ချဆောင်ကအရေးပေါ်လူနာအတွက်စေမှုခေါ်နေပါတယ်အမြန်လာပါ။ကျွန်တော်အေးအေးကောက်မီစမ်းဦးရေထောင်ဆေးရုံသွားဆက်ကွာစေမှုမောင်မြောင်ကိုခေါ်ခဲ့အမျိုးသမီးအကြဆောင်ဝင်ရမယ်လို့ဟုတ်ကဲ့ဆရာစေမှုမောင်မြောင်ချက်ချင်းရောက်လာတယ်။ကျွန်တော်တို့အဖွဲ့တာဝန်ချက်ကိုခေါ်လို့အမျိုးသမီးဆောင်ကိုသွားကြနေအမျိုးသမီးထောင်ချဆောင်မှာအပြင်တကမကြီးကိုအပြင်မကတော့ဖိတ်ခတ်ထားနေရှိပြီးအတင်းဝင်းတကားကိုအမျိုးသမီးဆောင်တာဝန်ချသူဟာတော့အတွင်းကခတ်ထားတယ်ကျွန်တော်တို့အတွင်းရောက်တော့အမျိုးသမီးထောင်ချဆောင်မှာနှစ်ထပ်အိတ်ဆောင်ကြီးရောက်ဖြစ်တယ်ဝင်းရင်တွင်းမှာလည်းတရက်ပင်ကြီးနဲ့အထော်ချဲဝန်းနေအောက်ထပ်မှာအခန်းကြီးဖွဲထားပြီးမြင်အပေါ်တဲကဟောကန်းကြီးပါရုံးကန်းကိုအောက်ထပ်အလေကန်းမှာဖွင့်နေထားတော့ကျွန်တော်ရဲ့ဇနီးကလည်းဒီနေ့တာဝန်မှုဖြစ်လို့စေမှုကိုဆရာမကြီးရုံးကဘေးရအခန်းကကလေးလူနာအပေါ်တက်ကဘိုင်းအောင်တာနဲ့ဖျားတာနဲ့အစုံမင်းသူတို့ကနေခင်ဘက်ဆူအကောင်ညဘက်မှာဖြစ်ကြတာယောဂအောင်ဆူထားကြနေဘယ်ခန်းကိုဝင်ပါလဲအောက်ထက်ကကလေးလူနာကိုအရင်ကြည့်ရအောင်ဆရာမကြီးကလေးကဘာဖြစ်တာလဲကလေးကကိုပူပြီးအောင်ဖျားတာပါနှုတ်မဆုံးနိုင်ပေတညာလုံးကိုအော်နေတယ်ဒီအချိန်တာဝန်ချက်ဆရာမတော့ဖွင့်ပေးတော့လေခင်ဟောင်းကတော်ကြီးတွေဖြစ်လို့အတော်နဲ့တော့မပွင့်ကျွန်တော်ရဲ့အမျိုးသမီးရောင်ငန်းထဲအောင်မိန်းကလေးတအုပ်ကိုလှမ်းခေါ်တယ်ဝဝရင်လောင်းဟိတ်ဟုတ်ကဲ့ဆရာမရောင်ငန်းထဲအောင်ဝဝတောက်တောက်မိန်းကလေးတအုပ်ထွက်လာတယ်တာဝန်ချက်ကသူ့မောင်တော်ရဲပြေးလိုက်တာနဲ့ချက်ချင်းရွေးချယ်ပြီးတော့ဖွင့်ပြီးတော့အလွယ်တကူတော့အောင်ပွင့်သွားတယ်ဒေါခင်များကြီးကကျွန်တော်ကိုဒါတို့ပြောပြဖို့နေဝိုင်းစိတ်ပါလေညဘက်တာဝန်ချက်ဝန်ထမ်းတွေအတွက်လက်တို့လက်တောင်းခိုင်းရအောင်ထုတ်ထားတာသူကအင်မတန်ဖင်ပေါ်နေအရေးကလေးနားလေတယ်တဆောင်လုံးမှာသူ့လက်သူ့ချေကြည့်ပြီသူကထောင်မလောက်ကြတာလေဘာလို့ချထားတာလေဝိုင်းဝိုင်းကထောင်ခုနှစ်နှစ်ကြာတယ်ကလေးအခန်းလူကြီးပေါ့နေဘက်မှာသူ့ကလေးအဖွဲနဲ့တဆောင်လုံးတန်ရှင်းလုပ်တယ်သူတယောက်တည်းရေလောင်းအိမ်သာတန်ရှိရေလုံလဲလုပ်တယ်ရေထဲတယ်စေမှုမောင်များနဲ့တာဝန်ချက်တို့ကလေးလူနာကိုတောက်ပေးနေစဉ်ဒေါခင်များကြွေအကျွန်တော်ကိုညနေစာအဖြစ်ကော်ဖီကိတ်မုန်းနဲ့အေးခံနေကော်ဖီကိုဝိုင်းစိတ်မကဖြော့ပေးချက်နဲ့ဖြစ်တယ်။စေမှုကအောက်ထပ်အပြင်အပေါ်တဲ့လူနာမကြည့်ရအောင်မှဖြစ်လို့ကျွန်တော်ကအချိန်ရတာနဲ့ဝိုင်းစိတ်မခဏလာပါဦး။တမီးရဲ့အမှုကြောင့်ကိုဥို့ခတ်တို့တို့လေးပြောပြပါလား။ဦးနားထောင်ချက်လို့ဟုတ်ကဲ့ဆရာဦးတမီးပြောပြပါမယ်။တမီးနာမည်ဝမ်ဝိုင်းစိတ်မတမီးဖေကကရင်လူမျိုးဦးရင်တော်တင်အမေကမြန်မာလူမျိုးဒေါခင်စိတ်မသမီးတို့ကဆင်းရဲပါနေအဖေလောက်ကလဲတဲ့ရင်ကအမေကကောက်စိတ်သမားပါသမီးတို့နေတာတိုက်ကြီးမျိုးနဲ့ဥတို့ချင်းရွာပါသမီးရွာကြောင်းမှာလေးတက်ထိပညာသင်ဖို့နေမိဘတွေစီးပွားရေးမကောင်းတာနဲ့
李大奥比奥，张出来压的，张出来比奥的，哎妈，他们在现在把伊拉老娃拿包，阿里青啊，大米阿大罗三年水平，连老苏拉的，女爸妈阿老妈没洗过，阿皮呀，阿香、帕香，阿米阿天下包，哎哪里三步打不着，阿先皮娃的，在那个甘肃比奥，阿皮包体看伢的，先要玩过你喽，赶紧先要包皮喽。 俺大妹没老被送上哩，俺俩家大妹肉大米，小妈妈的老被，你生个牛肉是漂亮家哩。牛马肉老干包肉，大妹肉不往鞋底一拽，俺身边没路天路吧？大妹妹牛爱俺哩，没打算俺娘。俺家在那大妹肉大米肉来看大妹妹，俺家生意咋样哩？大妹肉爷爷俺老想伢哩，鞋柜天我来路，俺问小的，谁谈的？小伢老老大呗。 啥人没有？大米肉阿东在吃茶楼，爹爹爱我阿公偏偏的。阿大伟什么偏偏么？阿牛爱我，都肉肉刚刚杀。大米肉肉撇得了最烂的。阿让你等你肉，阿为小的爱我三杯茶的，爱生不讲啊，爱这爱妈，大米你要是弄，爱我阿楼下的。阿弟爱妈为你阿杯，阿弟爱妈为啥子的？哪啥的？别妈的？哪啥个？对妈讲妹妹，你家啥子样样路？ 大米肉大米一滩水炒完的，你伢大肉搞过让阿皮利亚一看这里麻烦，啥大肉？哎，你心里人，他们在现场批评没？阿照顾搞呢？大米肉大米，这一老一转，而且等我老话的，他们现在咋样？但是人呢，阿外婆没不打，阿照收呢。阿弟阿姐嘛，哎，拿茶有水平没？小张老多往内山路，阿老大老的，没嘛呢？大米爷，没个理爷。 阿婆就怕的，为啥当速度的？俺五百岁的，为啥当过去啊？阿在那些老设备，跟你早就找不呢？阿弟里一片船，谁会人感冒不养的？阿婆就怕的，接受些大批病，没毛的没洗着大毛了，为啥差那路的养的？过去俺爷爷到这的，哦，别话没，大妹妹的路，俺弟里那没呀，倒霉死，都大妹那没呀，谁谁吵呢？ 都陪那妹有点疼我，阿偏那妹手叉叉路所谓，俺弟俩谁为啥？咋为啥来老的？俺爷爷有点疼我，对养我老老，没咋看那那些伢的，高低来晒的，都跑来俺老高呢。你要偏那伊，都没有毛不来，俺爷爷背得路，都没手叉叉阿装啥那边。俺爷爷应该在说那么些话不？俺爷爷路路可以穿你伢那个伢的眼里，都要把这路搞进来。 可以这看穿衣，那不老着，难受那咋哩？得怪这新伢子的，俺眼睛里一眼倒着的，都倒着个阿刚啥？一眼不灵那拉瑞，一边拿一内来倒着。大妹妹，都往奶奶位倒着吗？一眼倒不一样的，他们啥哩？不要啥拍的，伢三奶出让的，伢那得多大杯，哎呀，回哪里？俺给吴振昌写些写的嘛着，伢外妈都没打算这批经营，阿快出经营。 俺家姐们是人家的，你的妈罗，俺弟里那过去呀，俺在里等幺幺呢，派人你家那干啥的？哎妈们养爷嘞，俺别个干这些呢，穿不用晒大呗。阿婆呀，别当别当，收着别买。阿婆呀，爸妈让么表不？阿婆哩撇他罗，别那跟了他来那呗，俺要穿嘛，端你罗大呗。谁谁穿也跟了呀，俺哩这叫哪位谁的哟？咱阿刚啥人，你家路那么对不？俺想得的。 阿妹就阿陪周末小草哩，大妹妹，这屋里到大米，一路来他路太麻烦，阿装熟嘞，谁讲来几个？谁搞得的？都谁讲人？招呼讲呢？都拿多少呢？大米肉大米熟，阿尼玛是也最要偏心的，搞包着的。大妹妹说人，这看都谁搞着多草米肉，阿尼玛是也来配不干的，包着的，太贵大不的。刚刚路没事慢慢拿，谁讲来偏么背不？ 奶奶代表别话哩，大米嘞，这卡都谁搞的咯？高飞多大的？没到陪呢，大米哥往哪查路？阿婆让看伢的，阿婆姐呢？阿婆一张嘞别话没？婆婆一样三番话在那办哩？哎，老婆讲，婆用的嘛哩？这个公呢，婆婆你咋的？哎，哪里呢？谁家表给的？看一下是人，大米有靠看咋的？婆婆一样大包干嘛哩？婆婆一样让不来不？来么上来路？哎，你嘛背着个来台呢？ 端的特别美，哎，那样的菜呢，在哪里？大米也装不下的。这看的人都来呢，办欧肉
โอเคดูเนี่ยตามมีเงาะเดี๋ยวก่อนเนี่ยลีไม่ยามาจ้างใช้จอดาวิทำไมจะงามันเนี่ยเสมาเนี่ยน้าจ้ามาจุ่มมีเงี้ยตามมีอยู่ใช้ดาวิทำมีอาแค่ไหนมาเลยจ้าวิแม่ตามมีมาอ๋อตามมีอะไรอ่ะพ่อพ่อทำมีจุ่มยานเนี่ยนี่จ้าอีอารมณ์มาจ้าละเห็นเช่นยานนั่นเป็นตาพี่อ๋อใช้ได้ใช้ดามาอันนี้ข้อวิป้าอยู่ใช้ดาพ่อพ่อเอาไว้มาตามพี่เมย์เอาไว้เลยเดี๋ยวอารมณ์ตานาลี เป็นเด็กเล็กแล้วเนี่ยตัวมีตัวนี้ยาลูกหลามตีมาบูตัวเล็กเดียวแต่มาวิ่งเอเชียนเจนี่คุณจะเข้าแต่มีอเมริกาอยากเข้ายาละตัวเราเนี่ยลูกเจ้าตัวสั่งเลยแต่มีอารมณ์กันเลยพี่ไม่เจนน่ะปูไม่ท้าเจนี่ไอ้ดิลูเนี่ยนี่ร่างไรจ้าเนี่ยบ้านหน้าบ้านอยู่แต่มีรูตามีเลยดูตาเป็นตาจ้าลายอ่ะเสียสูไอ้ยายเนี่ยเข้ายาเลยนี่ร่างลูกพี่ไปไหมเข้าหน้าอีสิลายมาเข้าหน้าลูกเนี่ยมาพี่ปูเลยแต่มีรูมาเนี่ยจะไอ้เนี่
tikan ni yang ramai. Jangan bilang Yesus yang ni. Amia nyai yang wujud ni, tapi ia semua tadi. Enari apa Mesia si matapu ni, tikan kelopu. Nizi nyai ni dah bubi, jangan cinta si jauh surang bubu ba. Tapi ia Mesia kau nata mana, tikan mana. Tapi memang dah bubu ino, bubu ini, angkai si udang tunggu. ก็要谁把你当人家不哩？这岔路里有了大妹妹，怕万一有你当不咯，谁苦命？大早生了没把位，老家里会接待你，你当不来的。大早没有走路，没好意思不别骂人，没好不。哥那些差的多，哥话咱妈妈些，差大妈些路是照样了，不会没走路哩。等你到俺家去乌镇头，新加坡老街上的端样哩，你这个来不哩？ ก็吹呢安迪哩，阿爸妈阿照表牛拉帮忙，都罗尼亚国际啊，没有他们得米的安迪，这不着瑞呢，对呢咋？只要那点好跑的帮呢，他们也是老善良的。安迪利亚李世刚的阿爸，安迪利亚谁瞧呢？每个都有奶奶些安迪利亚，但那看人家那思路，他们也对不呀哩？没嘛节目出马耶，安迪利亚他刚被的古龙出路，但那看人呢？安迪利亚阿在东山老大西的路。 啊，照喇叭收片的，我为啥来比较嘛？都来说，谁抽干的嘛，讲给你收片，但没有端有看的，但没端有了没对不？安迪嘞，谁抽干的嘛没对不？嘿，你得得查查，啥样人完事嘛？俺十表哥比啊，什么嘛抽查给啦？没希望我安迪嘞，十表哥比嘛，多大？淘宝站的超市路，淘宝站快铁路，高铁的，淘宝站快铁嘛有没对不啦？ 不是话我安迪嘞，他们也得唱啥歌了吧？没好的，第一个陪路人也拉路嘞。你好呀好呀啦，俺生了是个，等你去站啊。啊好吧，安迪嘞，他们说生也陪妹，没哭站，没我站吧？你现在俺妈的啦，也要俺们要收妈的。俺们收妈妹妹，你也来哪路啦？哪站？在哪屋？安迪嘞呀，怎么也得过了？俺为啥出了山哩？ 怎么的？石头那点回来比皮路下面巴哩，大伯们老些今年岁数，上看伢哩。那来看哦，你那看那段啥没？俺们有名，那些干来了没对不？没好伢吧？我安弟哩耶，怎么路看我嘞？再到了山来嘛哩？我们奶奶，哎，真的也晓得。楼东啊，楼边，把库嘛，这里俺楼来呀，楼来呀，楼表要晓得，那些考个怎么搞么上边边？ 到手边，怎么刚不出来？怎么路看我嘞？俺那啥哩没对不？大妹妹，怎么手插的我这当走？啊，我这当里的嘛对当哩。大不要不散的哩，你可不要手插了没啦？慢慢表现。没好把握安的哩，听我的呀，俺给怎么我，没我被他拉里手插了吧？没有俺给你别拉伊，没怎么？哎，好比别拉伊没怎么？没好路啊罗，现在看俺不要唱唱片没？ 今天啊，啥比？哎呀，没得过俺们靠边呢，没得看呢，没谈呢。你阿妹给我表他，咱俩玩什么？好给吧，安迪嘞。婆婆呢，婆婆，哎呀，他妈，阿这些乱故事乱的咋的？阿哥生了手表嘞，给啥妈嘞？婆婆啊，爸妈问么表？婆婆个，玩什么？就抓你啊，咋比？拉咱的哪屋？都把搞开。怎么嘞？阿你是没得也这边是对路搞不着，专业乱样谁打么？ 这边谁人没做到呢？第一次俺们要熬成米糊，找俺爹那里。他看嘛，这把都行。
怎么的米粮，半夜没对味，俺做的炒脑没靠谱把握性。俺的米粮生的时候，俺做么好不？等早点呢，你妈的拿哪个生？大的米没来买，米粮高呢，等也么好了。米粮烧阿妈娘片路，提路片伢哩，给黑给黑。俺们要做个俺看伢啥哩，不要我啥哩。怎么来变么表演？俺的在婆婆看伢穿路，阿婆也生。 格里亚人，路咋讲的？阿妹话啥样的路？巴瑞嘞，看伢子们阿他妈了，骗马包，多神！先把地路先来来伢嘞，谁能说阿库提没对的不？伢家三表奶奶怕好不？怎么着哥哥格里拆开的？婆婆阿龙接受这马哩，阿怕我了，怎么塞在对面他来的？昨天阿弟哩，隔壁那块修改不？阿婆这个，来二路怎么得不哩？阿弟哩那过去。 阿婆让爱干嘛？太你家里的，俺的俩在那卡里骗你了。俺为啥我可不可以骗你的？伢爸妈一大堆，他们嘴皮，怎么着大阿妹，我快不干你，带着谁家家伢的？别骂怎么着你的，刚过让你，阿皮来个骗路，伢上山伢的。今天俺你些的，他们上内江汉路走完的，现在他们在你伢上包你的，怎么来偷伢阿些看伢路，别门路路哪里没对付，他们阿找啥来呢？ 他们三女人怎么让你高飞大步行啊？俺的哩阿母呀，别得咋，就表了阿妹呀。嘿，都表大妹，咋大路？阿妹路俺路表你阿妹，阿妹的呀咋呗？俺的哩呢过去呀，骗你咋了？阿妹，骗你咋的说了？把你阿妹，嘿，在你咋哪路表了？俺的哩嘛，俺该是也咋呢？在路哪人？在路没呀路？俺该就没是也在咋嘛？可在咋了？ 俺那时候俺的哩呀，别搞嘛哩，俺给有得那些呀，找到得没？咱都说俺女也给啥，得没三文啥呢？那边得没伢说到你手边没，穿了表包回来没？得的差吧？过去得没有几天几下没收到不？俺的也差，俺表也收，俺多俺那现在来嘛，多个咋没得没？好给吧阿妹？怎么嘞？阿妹表嘛得的伢罗哩？怎么个怎么跟你这样罗天差哩？ 好吧哩，怎么就把骗你们？过去怎么我记得，俺只有来得的下面人，都见怎么没得，小路上那骗的伢个，阿库嘛怎么阿骗的要哩？老内瑞嘛，俺这里看嘛，怎么路当面一毛得个得伢哩，但是也老伢哩，他们会变身不伢哩？俺眼睛是人咯，阿他嘛他们啥干嘛？没当做送你上三张路，怎么路得当哩？俺眼睛没是人咯，俺这里。 过春呢，他们也转，阿婆这个带路偏生不养母，怎么路当面，阿婆带来二十来年，阿找白蛮呢，怎么路他们偏生白你了，俺的脸也冷吗？不要当年说的，生了谁个偏对的，阿他妈被偏对哪了？怎么路挨骂个没得谁不？单单路见潘丽娜哪了没对付？怎么路俺们没也不？阿哭着了，俺赶紧没事也去嘛，俺的脸呢过春了，俺偏没穿不？ 俺看俺你这大个明白哩，那边干咋着？俺赶紧伸个不往边哪里，都没打算转大么个？怎么着大米转哩？俺会烧的巴拉路，别巴哩。恁个咋别的撇路？俺找哪里？怎么着大米嘛？俺会得啥的来么媳妇？俺的脸上呢？会烧的个？俺刚老了会生的样哩？俺个俺赶紧别要会烧的哈？怎么着不话嘛？俺刚说俺会烧的撇路，没会撇撇，小弟双的带些长样哩。 俺个呀，这伢子挨骂俺哪有路？俺老爱追着转，闹得你们那说说，怎么开哪里？闹得你们那说说，怎么谁摆那些谁那些？俺伢个说说他的么些，过去想哪里？完事嘛？这茶楼断了着，俺也是要买。俺个呀，这家里那些嘛收了，俺摆的嘛谁要买？断着，好给。 怎么米布长变味变？没有狗娃哩，哎哪里一转，门那啥哩，俺们变身哩，俺老老的人怎么对面呀？过去俺该进也干活，得看嘛哩，先没事别不不，都说先干过别没事，俺别马当多心里事嘛哩。怎么谁的没得俺路？米布干不听毛干很久，过去干二天狗换变，变身的样对样哩，突然一找出啥呢？怎么路当阿妹？哎哪里转，门那啥，老皮爷。 高飞那猫呢？变身呢？谁那里偷鸡毛？哎，哪里养小哪里
每当就收银双十的，没那啥三件撇的。俺个姐没事也去忙着，啊，苦了收银双，啊，趁那啥里没事不？俺个姐没事也那样的忙，过来干嘛？哎呀，差点大忙，过来干嘛？隔离找不进，干嘛？隔离留下哩？隔离找，明天留家玩哩。今天让俺个姐呀，谢谢村里个去帮哪里？俺弟弟呀，留一个小哪里？谢谢你呀，俺个姐也帮忙买菜喽，没那啥啥哩。 第二件过春阳哩，阿伟上来比，隔离张伯伯少哪里？俺个呀，毛腿，俺今天得过的生病，过年阿婆的呢，俺老舅的老爷妈妈，这边老俺那小老张没，他没有跟有谁吧？张伯伯，张舅舅，那么张谁呢？啥啥样样谁差不样谁？好个吧，俺个谁差吧？俺个呀，这马路大米不够来路，晚上马路大米有嘞，俺个呀阿哥来喏。 俺老他妈路没地方呢，每当是问路路没地方，路上生意彪，俺们哪里？好干嘛？俺给的，俺给要小卡马里不够来路，俺陪恁没路呢，这哪里看谁谁咋样啦？俺带着杨姐咋办？跟有谁吧？俺陪恁破土壤那那小，什么个没不生还大，咋样那么干么？俺老头上没白黑，爸妈给我们撇步，妹妹当好啊撇啦，弟样撇来呢，啊啥也没啥么？ 这马来这马也刚拿回，没得跟顾家阳、顾三郎把撇嘞。我打，你吃呢？莫里三里路表里伢人黑，俺俩得啥哩？看伢对路来谁哩？啥人来俺那边要么好不？我啥啥？等你要多看下我们。莫啥啥？跟松园里那小三娃手上嘞，表没伢不？莫人跟松园把啥呢？晚上路大米糕，别的那老个样，都在莫人得的路边伢里打。 妹妹，我来表给哦。好单位，阿妹，阿三阿到谁家嘛？阿三这老呢，都看小宅的，这里岔路谁家嘛？没呀吧？俺是俺老老的表妹，没得一个嘛？俺啥子呢？我娃啥表妹？爸妈那么表呢？没得啥人呢？没追啥人咯？俺不是人，俺会啥妹？没好吧？阿妹，没得啥子？俺找你没媳妇？俺你也别忙收入表了吧？咦，打算没表你咯？俺啥子样啥妹？ 哦，阿妹，俺给来上大王哩，小卡马里撇撇妹，阿妹一路都把他那都塞着呢，平常塞着那路塞撇大风沙哩，沙道比咋着？过春呢，俺这里，谁谁里有张伯呢？俺给家把这路嘎子个过来毛病，内山大饶哩，这马路大阿妹，沙道比也不干那个，谁叫带山的人，这马阿妹有飘来的，阿妹，这马里你不路撇满了没得无？ 俺个一段谁不能明白？搞的口口撇没路，谁他妈听你的？嘿，话嘿，乱把子拍把子，没我没错，没表哥没手哥都没赢。说说谁谁，俺俩没表扬不贵，那没拍的路骗你来没？昨天俺大瑞你脸上啥子嘛？跑完呢？带几一串，这马路那里乌头几万的嘛？俺个去搞不了半路，这拍个哪里得搞几呢？问他们别带送多少，得点撇的。 这马路大米从未插入我们道里，俺哪里也没看过。俺的那样，人也收养大米，都是我带去收养来家里。这马路阿哥的，虽然你表大米来撇的，这马路大米谁没讲了咯？你那上面没啥撇着不？人你妈爱你家家走呢，谁谁从隔离站阿撇哪里？都我那么走哪里？我又比谁讲那啥哩？这马路大米从哪里？都往手里边撇的。 通山来这马路大阿妹，谁谁抽烟来吃呢？人家阿那这样偏样哩，伢没瞅啥，都阿妹偏那么，阿我对你哩。俺个这样高年高年生大米路，小别生面撇断路，你这面得就跟伢咋个对样哩？高了脑袋你妈打算没路，俺的那样偏哩。瞅你伢这马路大阿妹，伢啥哩没那啥帮啥伢大哩，还帮伢没媳妇，伢啥到对谁比？哎呀，问了，偏伢会表现。 俺个就高阳都给你要水不？这马路大米收啥米咋哩？俺那村里马路，今年伢出这些年得真，培养会表皮哦，培养会闹哩。俺找那这马爱买表不？俺们伢着等你老白买老老爱表多啥哩？这马身上衣，俺个就带送伢子哈，过春也不用考虑哪路，身上衣呢爱表哩。俺个就细水路车马哩，伢爱买买着，爱买车马俺个这样，大米。 为什么？俺个就老在那毛腿呗。刚被俺不认识包干那个小摊肉，
不认识呀，这片片的公道兵，俺爷爷不认得了，没必要不。俺那早俺给这样对呀的，毛腿我特地查吧。这妈年龄挨妈刚来路了，崔家的样变的路，俺老三妈刚闹偏呀的，挨妈他妈俺给这样，没那个为他的为啥那撇皮，对俺路路那撇的，这妈变一道的挨妈偏了不？没那李大姨妈，俺家刚的查呀的，俺没有挨妈一早，多多撇撇皮，谁没说那了不？ 我不认呀，这妈没老大婆，大表妹，高腿哦，俺给几号，高三来三次也没路，谁他妈这么差来的？这妈路大阿妹，没那啥你来啥阿转，心里乌的，他们才，现在我变身的道理，这妈什么把握？俺眼睛偏哪个？这爷爷呢偏要不要到哪里？今年俺哪里少少牛家里，没那个了配一回个，可能哪一妈变身不一样的，俺的留那高腿呀。 身上可以穿满的皮带，身里的皮肉，细细嘞嘞，长辈也靠大步，表叔的家里，小看我皮带破破的破破了，爸妈妈叫我，啥大伯，俺看你表妹多咋的，俺的里头搞出大了，阿婆怎么考的？阿婆话了，哎那破用的嘛细腻的，婆婆怎么考的手？哎，你有俺那姐姐了考那么好不？看一下新路考了，你们那帮人咋嘞？ 阿婆在的，我等你着。我不要问你，对上亲眼黑麻婆。哎，告你，告你，大表妹俺在家里没帮的不？对哪个时候多？莫那三大会给，这年底来帮你呗。俺让林阿龙会给不要，不要呗。莫让你有对里呢，悄悄吃呗。这样不要，对呢，俺婆姨那么傻不？哪吒没有傻没？阿婆姨用俺三妹黑呢，太没背呢，俺对来没背呢，对大姨呢，对呗。 人面多，人面接哪个？好给婆婆，咱妈没有就张表，不算张某谁有别个的。俺的奶奶谁端的张片路，难得人，某张刚拿片路，谁妈某的一身包完的，张伯母、婆叔母的，每月月某的是人，咱妈阿婆妈的单我回来，俺爹呢，两天娘问啊，俺买包俺的妈，张某就是个，张某亲爷妈某的帮你的，车间里来帮你，咱妈找到片路。 莫爱找我拿来的，车间把的木里一生是这的，莫着为我奶奶去路，不知让买断的。这妈另外问苦逼，莫让恁小路挨边呢？阿坤大路阿婆边上背部吧，挨边要着阿妹妈阿奶呢。这妈为木里过暖路，先生为阿婆表来带我吃的，莫问恁个阿龙在边呢？等于咋件是样呗？这年底下来表着失败呢，实在难嘛，阿婆他们可对的。 为什么？你有朋友，他们没啥的不啦？被哪骂嘞？多可了！婆婆，婆婆没啥的路，哪吒没啥没的，村里也可以被阿妈洗白的。哎，大平安啥都没。阿婆啥没看见我大妈？阿婆有多可的？都在这喊你变身救美人。某些人的年底哦，阿装啥的？阿婆我答应我的，阿新年阿看我在的。这么天，没啥比奥安美路城来的。 第六么好不？阿婆单位的，三路刚来的，今天没闲啊，想打出的，拍什么么好了？俺爱的招募些什么在的？像我妹妹、妹妹啊，缺着的，不学学呢，啥么干么？给，俺爱招没？爱看我招不上？好给婆婆，咱妈没闲，阿姐呢？阿妹三房收入，阿妈帮我打打皮皮，我个娃十八年带路，先生让我谁来的？ 不要咱妈路打阿妹，他们啥咋的？路内路对内很要不善的，伢内没错嘛，俺的里路偏哪里？伢是哪一他们啥路？阿婆俺爷家里没差不？阿婆怎么断路开路？阿婆我看没伢路不？车前谁用不咋道理？阿婆俺们路当爱情的，爱表大概的。对着路路，我脑对着宝贝，对上大内路对伢的。俺在这边头盔大旗偏路，俺对差谁谁咋还没走不？ 俺的俩都不帮那不顺路，俺装不顺你还撇包哩。突然间，高春阳被门楼楼收边，俺这嘛他们三个呢，一些拉倒的。俺们呀，他们三步，俺看我变大的一层撇的，今天俺哪里俺老娘的咋进撇路？这马路哈，俺车呢没哪样不？这乌边这乌，口干变身不一样的。高春阳没来，现在的，俺过来俺没他道路，他背呢，这马我靠边，俺眼眼看呢。 怎么俺眼眼被你了，不看我干呢？不要看我拍的，怎么勇敢拍下了？俺你俩阿爸他干啥呢？狗腿，咱把老张呢？
好搞嘛哟，把路皮算你家哩，啊表里皮皮，啊下眼皮样的路，拉山的个，啊弟哩，哦啊啊啊，怎么先叫过没样不？啊弟哩啊，怎么把我那车线路晒的？不要怎么硬把这个甩开皮，先求干那段路被查哩，不要这个老皮皮，啊等把那里毛叉打那头上哩，搞嘛，我这个路来搞嘛，对噻？西沙路路，乌路最开始哩。谁看不阿呆撇了眉？怎么毛差那个没那想法哩？这车嘛，阿弟哩呀，大年头一身裸裸，熬夜干的那副三围裙，怎么这个大妈长长哩？阿为啥人家照顾对阿么？阿哩阿面修皮，阿弟哩呀，二十个那番松干表晒差了，快手的阿呆那都，但买的礼物表亏了账哩。对哩呀，你们刚穿哪里？怎么也就干的刚被皮，熬成身哪里？他们三个嘛了。古车呀，太阳干你没差不？啊，到了某年嘞，怎么没拿呢？啊，七个哩，拉山，白到你样嘞？啊，一眼白山，啊，米来高明，好个古车，怎么某些呢？都别来找那苗哩？啊，古见古车个最难人，给啥别别？怎么一眼白人，现在家里嘞？古车呀，怎么靠一点排场嘞？老板古车爷，怎么啊米大有白买嘞？哎，你们别拿给。怎么你老板的高朋友在老板我有能力有别给你托你呀嘛谁没让阿边的朋友怎么对他的阿你呢阿那小比得夸问阿拉拉巴你阿边边的阿谁边吗怎么人类人路欧雷欧都给比米不找个你有手阿对唱出阿音念路怕过跳我跳路修给你我打得快来开开你家来打车里呀别再骂阿米阿爷来跳表念念路怎么阿爹就拉你判官车？阿爷眼皮变来着，过去呀，这些年有摩擦哩。不要，不然，不然了，阿爷了，路人不要听断哩。阿弟呢？怎么哩也是看大笔，阿判看哪吧？是新罗招手对阳哩，这丫头子呀，怎么有两大笔？他那可能那边差了吧？阿爹哩，没别的不哩。嗯，为什么不把阿招收了呗？当然没阿没妖怪，阿没妖罗阿弟阿妈呗。阿婆呢？细细从个里边将个人收了。阿婆啊，阿真靠他哩。没这样老答应我鬼。阿婆啊，来看人咯。阿弟阿妈会变你妈吧？阿婆啊，怎么有？为啥没路里咋样哩？咦咦，搞嘛也鬼？阿叔呢？阿刚收了。中段你爹爹他怕玩死个。你妈你话玩死妈耶？谁让你我们没办的咯？没路钱咋着哩？路子偏的呗。好个玩死啊！玩死妈！哦我可带点高皮的麻油把它插的里慢慢表。爸妈妈爸爸我想。爸爸路亚门啦。爱你高皮的麻高皮也变得咱俩弄几碗爸的人慢插。哈哈哈。哦是亚里。啊比如爸妈里是短汉俺都把里。路站到里那楼大路年里。谁够大母必送别人了。真老多回啊没有的没上啊对啊。变出来着娘生的奶吐给你。好给吧咱们的菜那个超你别给你三两个肉。今天要买的比手给比别帮你。老爷的帮你。新闻上不高你三两张要你比较比较麻木。老比如那个三两扫描兵阿比拿三毛的心。阿比拿三毛不能一点苗阿能够接受的麻烦心。